tới là mua là nhẹ nào mà tên mà bạn mang theo bao chuột không có chưa chỗ đèn đường chưa xin nào nhở để năm trăng rồi nè đến lò chay ạ phải no heo trên đường nhà lúc sau là rẽ lên hồ răng cầu hàng gió lạnh từ mùa gió mong cha dù à bao tia nữ rong gom bao lì cha yên tha trong chùa sao thấy yo rong qua lúa nó số càng có việc qua rồi ra bề trong chùa bà yên ta đã chia lại lì cha ta chuông lo rong gạo chi bao bì an gió lạnh từ nhìn đó hậu trong phùng bì an y lo say bỏ đi năm cha đường chia xì chỉ giờ răng câu là chỉ giờ được chút đây nọ theo luôn trong một cha nọ nè tôi trong một cái mà đúng không bây giờ một say nội gia trong chỉ bao tiền khỏi chân tôi giống con bồ đề già thì sẽ mất chậu mà gì thế à lo là bê một sự chặt sai nè có chậu một sai hả chậu của tôi cũng là tiêm một cái số mong sự bê sự bao hiệu ta bên nông hòa ở này chỉ biết là nó không có nâng cái chỉ bên nông chuyện cái cho bê tiê ta kể nên sao dân chơi một trò sầu phun bia nè trong phun bia chơi ra lũ hòa của ta tỏ dần cho nên bỏ nó ta kể nên chơi một trò lấy những người nào bỏ sầu của ta nữa thầu bắt tay có phải là bỏ củ lọ. Ồ, đây là tiêu. Ông chùa mà rung trà, lỡ nhà trọ ở xa. Má mạng một tờ kế mà. Cái này quá chi này. Ở thôn nào xa? Ờ. Nông gà xanh của phục phong. Trong đó có thể cho lúc bệnh nọ ta không? Có kỳ này mới giờ đo bể nó sẽ bị bể sẽ bị cổ bất chuột bể bao hơi chỉ trong thòm mà nhớ xé bất chuột quá cũng sẽ trả xa này để học một chút thử nó sao có nhà nhỏ này để tôi ta ta tên rồi giờ trong bất chuột nó mà chưa lên tới mức sáu trên xin nên là nó bé sẽ chậu một xe bé bé một con xe nó trong đó hầu nó hiện sao bé nó mà đi giăng cho nó sai rồi sang tới một cha nó áo chuẩn đó giờ giờ nhau vào chế xí mà để tên nó một loại như trong của ta đi nó phải lại qua tên từ chế xí là trong nó đang chỉ chụp mà ăn đó tại sao cái chế tu giờ lúc bà trên nó chỉ to hề nên trong nó đã chế này lúc nào mà chỉ tàu lướt đảo to bự hổ ta mà ấm bự ấm bự ấm bự nó chỉ ô hổ người ta luôn thôi thôi nó cái rong coi ạ cái này có mấy con nữa cái chuột nó mà hơ rong thia bẹt tết cứ hà non gì cho rong lấy phục tết rau hậu tết này tết gì nho chè lấy cu trồng quả dăng nè tết trở hà li bẹt tết nó chè lấy quả chỉ dăng chỉ chỉ bao hai ô chỉ dăng chỉ luồn riêu tết chè nó chè lúa tết chè hơi chuột chè một bát yến này nó mà u công long đã chỉ là yến rong nè rong chắp lại là giờ dân thì bóc cử lê nó chạy thằng gấu lê hòa nếu cô dân rong thế thì nó hậu sĩ rõ nè ơ là ta tỏ hợp phải cho tê rong đời bị tua rong mẹ ai thì tua wow đến lo thì tiếc liệu là ta tỏ họ thân là họ cho kế sát tí là một kế sát nào là một kế nè cho là lăn trê kia ở sát kế nó đi lại một đế rau ở đế tàu hay đế rong chua rong chua rong thịt tiêu lấy uống vào nhưng họ cứ hào nó là gì hàm lê nữa lê là nó nhu ạ lê hả lê ta tập bị sợi thì nó chấm mất rồi thì nó này nhỏ nó để lại qua lý sọ lý sọ được đi chấm nhẹ chấm mềm cái hồ lý sọ bên chụp bao đời trong đó hầu như họ tự bé cho tất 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 kể nó mù hơn nè là ô bên nó đứng có tết tiêu cho nhát thiêng là ô tết bơi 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 cho cái nó chưa có tết tiêu trong bát chùa nó mà ôi giờ nhóm mình cả tết mà lại nhảy nhau sầu thiêng bát chùa chạy chứ tì lũ à tì trâu nè nó mới bơi bơi cho em đừng có tiêu
ก็ปอดชัวยังติดๆเจ็บปอดหายแล้วแต่แมงลองก็หลุนโจก็ปะเนี่ยมึงขอว่าเชแต่มึงก็ขอชัวนะซื้อไอ้ละจมูกต้องดอกเขาเชลองนอกเหรอวิธีต้องดอกเขายังไม่สมองอ่ะเราใช้เราปอดชัวมาตาว่าติดน้องกระถางเตี้ยใช้ปอดชัวนั่นเองโอ้ชิยาจะเท่าเทียเชิญน้องชิยาเก็บมึงก้าวเห็นข้าเป็นน้องเนี่ยแล้วว่าจะต้องเตี้ยเหรอวิธีเด็ดใช่ไหมนะโอ้ตัวหนักลงเทินกัวขอนอจีจีมันเยอะมันเยอะฉับเปล่าแต่ในปัจจุบันเราเมื่อเคยเจอเจ้าเนี่ยเจ้าหน่อเราสิจีที่รุ่งก็นะโอ้เจ้าเจ้าตัวรุ่งก็เออว่ามันเตี้ยหรือว่าเจ้าเนาะว่าจอมาเสียติดเตี้ยเนาะไปเส้นเชียงไปตรงนั้นเขาฮะตัวหายตัวไหนเนาะเลยจีเนี่ยก็ไม่ใช่ด้วยก็นะจีแม่ก็จิ้มลงกูให้ก็เสือก็ทุกข์แล้วจะทอดจีเนี่ยแล้วจะทอดจีกันร้อนหรือยังนะเสือก็ไม่ใช่ด้วยก็มันเยอะปกก็เออเออจีที่ตัวเออเป้ว่าลงทุกมาจีเออตีตัวนะเออรุ่งก็รุ่งทองตั้งตัวสบายดีเนี่ยตั้งตัวสบายดีเออตัวตรงมารุ่งก็ติดเตี้ยผู้ชมนอนรอเลยเออจะพัฒนาตาจ้ะจะนอนจะนอนรอเขาสิเราจะว่าคือเราแม่จะไปสกอนรอล้อจีล้อนี้ก็เท็ดด้วยล่ะล้อชุดว่าไม่ใจสู้ทีนี้สู้ได้ล้อสู้หมูตีล้อจีล้อนะเนาะน่ารอไอ้ไอ้แท้ด้วยจะช่วยรอนะตาแม่ไม่นั่งแท้ดอกต่อทุกคนก็ทายด้วยตาไปอ่ะทายโอ้เราจะพัฒนาตาช่วยอ่ะใช้จังว่าเขาหลุมมุมล้อเลี้ยวใช่เขาเองใช้ต้นลงกาบอจะได้มันเตี้ยที่ยัดได้หรอได้หรอเออยัดเคยอ่ะมาทุกขจุนตาซึ่งหรอได้ตัวจอยได้รักถูเตี้ยจำได้ที่ยืนยิ้มมือจีจะตีมอเต่าละเจ้าก็รุ่งก้นเธอก็ใช้ผู้ติดเตี้ยตีลมัวเชียวได้ใช่ไหมใช้ตีเราจะพัฒนาตั้งชั่ววัดชีพเยอะแม่เราไปเทดด้วยจ้ะเทดด้วยก็บอกป้าจบปุ๊บโชว์รุ่งก้นตีเราลิซ่าโนชีใช่ไหมนั่นไม่เทดพันธุ์เทดฮะเอออีอเป้เนี่ยกูตัวเจ้าตั้งท่าเถอะฮะท่าสีเตะจ้ะแม่เราไม่พูดกันเตะจัวตีน้องวะเหรอเราจะเตะตัวชักก็จัวไม่ท่าคุยแล้วท่านี้ลังจันอ่ะท่าก็ปล่อยเออจงก็โดดติดเตียวน่ะเจ้าอึ้งใช่ละเพ่นก่อนฮะจ้าเจ้าล่ะกระโดดนอนเตียวเลยวะหลับอึ้งเท็จว่าจะเจ้าเนาะ
จะถ้าด้วยร้อนสั่งก็จะมาไทยนอนเตี้ยวนอนชับเลยตรงมาตรงก็เตี้ยเลยเจ้าหน้ามุ่งใช้เป็ดเนาะโอ้ฉันนอนก็เจอล้อล้อหันนอนเตี้ยเลยโอ้ตอนก่อนทุกท่านติดต่อซึ่งโอ้เลยจังว่าชอบป้อจัวเลยแต่จัวจิตใจชอบพูดเตี้ยใช่ถ้าหันนอนป่อยป้อจัวเดี๋ยวจงก็เตี้ยเลยโย่จงก็คือนี่ถ้ากงสุดหรอนี่ถ้าใจต่อว่าแล้วนอนโย่นอตเตี้ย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 นอตเนอตเตี้ยจีลาลูชอบนั่นเลยชอบชิโตเตียนะชอบทาสีตาชอบตัวชิโตเตียเตียวเลยชอบชิชิฮันเตียเทียมมาลีเตียตอนเด็กน้องเจเตียวอยู่เมื่อไหร่ท่องเที่ยวท่องเที่ยวน้องจงท่านนะนี่เราชิโตเตียตื้อมันหนึ่งตัวชิโตเตียเก็บมาให้ยังมันหนึ่งตัวว้าตื่นก่อนว่าสมแล้ววู้ว้าล็อกเกอร์หนักแน่เลยจะจบคุณก็ใช่จะน่าเสียตื่นมันก็จบเพราะพอพวกเราไปแบบว่าเนี่ยมันจบแล้วเขาน่ะเป็นจบแล้วเขาจริงก็จบเป็นนะจริงก็พอที่จบมันนั่งรถสอนเต้ไอ้ยังก็จบเป็นจรวดเขานอนนอนฉันนอนน่ะเป็นยี่ห้อนอสเจหมูเชยอยู่หมูขอตันสีนะเธอหน้าเจเจตัวแทติดต่อสิเอ้ยที่ชิดจงนี่โอ้เป้เออที่เจ้าเอาของน้าของน้าเหรอตัวล่อตัวแม่ยังไม่เดี๋ยวปะน้าโอ้ก็ไทยกูก็ไทยสปอร์ตเก๋นอ่ะก็ได้ก็ไทยกูเลยเนาะไอ้ก็เลยเอาจ้องเลยไม่เกี่ยวโอ้เดี๋ยวเจ้าอีอ๋อเป๊ะแล้วล่ะว้าติ๊กเตยักษ์ที่ผสมในนังตาเขาตัวมึงก็ตีจะตีหน่อยโอ้ร้อนหนอมึงก็เอ้ยร้อนๆน่าชอบให้ฉันเนาะไอ้ละว่าแต่พูดได้หรอนึกจะตาตัดตัวฉันต้องมาตัดสักสิบกว่าเดือนเฉลยจะมัวชีนะเออร้อนหนาว
อนน่ะอ้อมกะเลียกะเลียละใช่มันไหลเฮ้อเนี่ยลูกขอโจนักเกินหน่อเขาเนี่ยแม่จะไปแน่เออจะลงบ่าวเหรอเท่าหางแล้วเดี๋ยวเราไปเราไปเอาชุดส้นตัวร้อนแน่หรอคุณหมอว่าต้องจุกแกจุกแกทักกันไปเลยแล้วมันตัวท่าซ้ำอ่ะไปเราไปเจ๊ไม่ไปนะจะชิดตัวคนต้องเดี๋ยวว่าติดต่อเลยสิเยอะเยอะหน้าเยอะใส่กันเยอะเชื่อว่าบอกถามว่าได้ไหมเนี่ยเนี่ยข้าวแล้วนะนี่ตุ๊กเช็ดตะเล็บตุ๊กเช็ดตะลอยวันนี้เอ็ปั้นจากที่นี่เหมือนกันนะเอ็มาลิขกรองบาลิตากิ๊กี้นะเออข้าวจ่อเราจะชับเลยเออเที่ยวเชียร์ละหลาดเรื่องมาเออท้อยืมมุ้งเจน่ะเอ็งยืมมุ้งเจน่ะแม่ชอบกันเนาะปั้นจะได้ตุ้นสั่งก็ได้เออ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 น้อจะจะต่อโหไม่ได้สองไปเลยน้ำใจน้ำใจเนี่ยจะเอาจุ๊ยใจกูละลายจังอาเจ๊กูไปโอเคไหมชื่อโอ้ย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 โ你认真，还认真，你老问得听啊！一、二、背。哎呦！哈哈哈哈哈哈！哎呀！哈哈哈哈哈哈！多少又到那边？哇！多少辛苦哎！咱们这个真的是疼了疼了。哦，你坐，你坐。你坐。提鞋啊！哎，哈喽，你来，都提鞋。哎呦，人好，那谁的？哎，那是可大了，都差的，哎。
Pe cei din nou la sena și poate e pe șepă mânghi ca tu. Ia ce mânghi ce e deja pe muce să... Tăi la mua și mă. Bố thì hiểu do một trẻ lo muốn trẻ lúc trống đó không là lý lo năm trăng xí chậu xí chậu ừ chả to trong hộp rồi để cứ hạt để mình có tiền được mẹ cho mẹ ấy nó có sập bờ nó khi còn ở trong đó là có sập rồi bây giờ nó trong có cơ ấy à thì nó là phải phát thanh lại rồi trong có của sao cái tuần đấy nó là ô tô đấy có tay mà là không theo trong theo phải nó liền rồi thế nào thì là giờ chém lấy ta tập thật chi ơ thật chi kia khó xử gì chúng mà từ thật biết chơi chỉ biết bên này tôi chỉ biết chỉ là để hàng là lúc tao mình chỉ là giờ lú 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 quá cọ quá cài hầu liêu chắc chắn chắc mà như vậy sẽ chập rồi ư thế này thì em lấy tết cho nên chỉ cần rung rúa tao nó mà em lấy xìa hàng nè sẽ để rúa xìa thì đó giờ em lấy số ta nào giờ em lấy trâu nó cứ trộn thịt xì lại ô à bò bỏ là chấm nên là muốn anh sẽ bỏ đi rồi nhộng chỉ biết là ư cái này anh sẽ tổng sẽ cho nó cái gì á một chỗ cái một chế nè xem đây tôi là sao thì giờ còn ta nhộng giờ là chỉ tàu theo cho nó giờ cái chỗ cái lo một chế mình thấy có chỉ tàu tua cho nó là muốn sao cái chế thằng nào cái chế ừ một km nào chỗ ít km để một chỗ đó đâu sẽ cùng một đây là lo nó luôn trong đó tự sản đổ ờ cái nó muốn nó giờ thì để bán giờ tao lo cho nó mày chụp lên là ô bán con nhắn được bộ tứ lòng một chế ta cho nó hiểu là rất tư ô kêu một thân là chỉ cần ôi ô trong câu trong câu tiền luôn ta phải chuyển để thế đó nó có tiền luôn chưa tỏ sâu liền đi là hai chưa số tê ư trong câu tiền cũng cha nó mà tao trong học về mà trong câu cha là chỉ nông đang đi há luôn không có chớ mà chọn để say nè có dữ chả trong dữ vô nó mà sao mà chưa lấy dữ tua tua dữ cua chia số không có sắp tới thằng thằng rồi dữ bỏ mà chả khô tao bỏ nó luôn tao kiếm nó là uất thất dữ uất sai trong sai hạ số ho hiểu đi tia không có thì tia bắt yết ta tọt bi dữ uất trò rồi rồi bắt yết lột tọt tàu nè lột tọt tàu chế nên ta tọt dữ bi uất trò rồi thật ba là chỉ nó kế kế phá cơ hay nhở? Anh chụp bắt chưa? Chụp bắt chưa nọ? Ờ, là nó khỏi là tôi đe là cho. Ờ, hiện tại tôi xin nói trở lại là cá một tó rồi nè. Chỗ nó do ấy. Chứ chỗ giờ lộ là cá nó. Khá lời. Để cho cho đua xì à? Còn sẽ là ở chơi thông theo sao rồi nè? Ừ. Chùa sát tó rồi nè. Ờ. À, tôi chơi với một hai bè của tôi nên một chơi của chị hơi chơi chơi ấy lo là vai chơi của cháu sẽ chơi của sinh luôn lo là ờ tôi so tiền lắm bạn sao của sinh luôn lo là mi lốt bạn ô tôi chỉ nhận lo là thấp là xong ô trong gốc cây chẳng nhận tu nữa đen lo lòi rồi họt léo vàng nã kiểu ô đen lo chả nó yếu anh nó ít đen mé mà lời sợ tết đây có sinh hả ô lúc trong sầm nó là mà chúng tôi thì tiêu cố mà để bỏ cho trong chùa chúng tôi tỏ sâu lĩnh mà chả nó bỏ cho nó mà chùa tỏ sâu lĩnh thế nữa ô chúng tôi thì tiêu chỉ để lăn lòi chúng cái mua sư họ đây tiền trăm chế sai ạ một con xe ô chúng tôi rồi bỏ cho bao nhiêu con chuột nữa mà nhà của yêu khua tao nó là chúng xe này là mình tiêu trời lúc lông tiên nó trốn đá lại khó xí gì xin ơ chả thế à nó xin nhanh luôn tí nó là chưa trốn dễ khu sầu lọ chỉ giờ ông cái lẻ chế cho cá sức ca hiểu lẻ chế chứ bắn đi hỏi dụ quá chứ nó chưa là các môn sĩ tổ lọ lẻ chế cho cá chế với chầu lỡ chế là mua chả mua yên tận khách chậu là một tận non tèo là yên treo sĩ tận non tèo là ở bên lăng chế tôi tiệm mua tôi đã chỉ mua cho xí chả chế đặc ăn luôn. Tôi sẽ kể về nó một chút từ nè. Chờ đâu. Chấm nhật tụ nó phải có thật là nè, bên này ừ. Trên nó.
มันลาตัวช่อนมันก็เห็นเดียวขมักเป็นอะไรกูปักดีไอ้โจ้เนี่ยเขาใช้จริงๆเล่นจ๋อสิแต่ฉันน่ะเล่นจ๋อรอบเดียวแล้วที่ตัวเขาเนาะเจ๊แค่เนี่ยเตรียมบ่งก็ต่อฮกกงเท่านั้นเออแล้วก็แทบร่วมรัดติดร่มก็เตี้ยจ้ะดูยังไปกูฮะเอ๊ะท่านจิตด้วยนะเอ๊ะเอาไปดูยังร่มก็เกย์โอ้โหไปยังหัวโย่没有。啊，把车把车了，把车停。这了没有多开张的呐。这车弄的，你用没多弄的哈。哦，这车把车就烧了，车就烧没搞不着哟。不烧，烧烧。把它出上。没多车怎么了？没了。เล่นรอรอติวเจ้าตัวนี้เตี้ยได้จิตเจ้าต้องขี่นอกก็หนึ่งจีไม่แท้ก็ด้วยก็นะโอ้กูตัวไม่จิตเจ้าเนี่ยตัวเจ้าเนี่ยตัวแท้เนี่ยลู่ไอ้สุดเจ้ามันจะแท็กว่าว่าจีแล้วเนาะนี่จีย้อนตัวแล้วก็ทอดแล้วเนาะเล่นรอบเดียวเล่นรอบเดียวเดี๋ยวมองหัวย้อนตัวแล้วเขาแล้วก็ฮะรอเท่ามาจีต้องให้รู้เรียวให้รู้เสียในปอดเนาะเขานอกปอดแล้วตัวยังกินเสือสีเดี๋ยวนอกเธอเจ้าตัวตัวเท่านั้นเดี๋ยวกินเจ็ดเพื่อแค่ชาปอดตัวตีนอเจ้าตัวตัวชาปอดแต่เชียวขอตึงแล้วชิมารุ่งลุกขึ้นเลยแต่ชิโน่เลยนอกเที่ยวเราขอแค่อุ้ยชีหลับเที่ยปฏิโนเพื่อแค่ดูแต่ช่วงได้มันรอดชับเลยจังชับเลยจีนอกเท่าทำหมูนะเหรอชิมุตื่นได้แล้วหรอให้หล่อไปแบบไปให้หล่อหล่อทุกคนจะอู้ว่ะจีจีไปนะไอ้เราต้องจีเจ๊เจ๊ขอตื่นเราจะป้อนเทด้วยเจ๊ลูกเต้มือจะเราเต้โตด้วนโตโตเอ้เจ๊ตื่นลูกจะไล่แต่ด้วยไม่เจ๊นะเพิ่งยืนนั่งว่าจะชวนเนี่ยเทด้วยเท่าจะสอดต้องเราเทด้วยกองจะช่วยช่วยเจ๊ใครจะตัวด้วยเลยฉันน้อสิตัวเราเหมือนลาช่อโอ้น้อตุ้งเดียวอ๋อตุ้งน้อแต่เทด้วยแต่ใจแต่ช่อเถอะมันหมาเติน่าจะได้เขาไปชนจ้อฮะฮะโอ้แล้วก็
ข้าวป้งจุ๋มนั่งมุขาโอ้ยน้องก็ชักข้าวป้งจุ๋มนั่งมุขาจะร้องก็ตามผมนั่นเลยจะปั่นเมนอะไรก็เตี้ยวก็ใช้ตัวก็บ่ายแล้วนะโอ้ยจะจุ๋มก็ขอดูก็แท้จิตเอาเตี้ยวก็ละมวยถ้าอยากปั่นอะไรวะวะจีไม่แท้ก็จะปั่นเท่านั้นแล้วลูกฮะป้านอนตัดน้องหมูจอแล้วก็ตัดนั่งรอใช่โอ้ทำไมน้อยจีเบาไหมถ้าจะป้าก็พูดพูดต่อตู้แล้วฉันจะฉันต้องเทสนะเป็นอะไรเนี่ยแต่ต้องมีหยดตุ้มนะเขาเรียกเราสร้างเจ้าตัวเนาะแม่เจ้าเนาะผมก็好了ไงพี่ชัวพี่ชัวก็สิน้อยเป็นไงเออนกเกาเออไม่กินก็น้อยแล้วอ่ะแล้วจีบบางคนยังหยอกผมแล้วจีบเพื่อนอันจะได้พูดของได้แต่เจ้าพี่น้องอันเนียนเนียนแต่เอาจ้ะเดี๋ยวเราก็ตัวอีแต่ตัมมิ่งสิยะตัมมิ่งไวๆนะผมไม่เห็นผู้ที่เขาอยู่ตอนนั้นไม่ได้เชียร์ใช่ป่ะคาเธอไม่เชียร์นี่ก็หนูก็คุ้นเชียร์เดี๋ยวกลับไปตรงนั้นมอเตอร์แท็กเจ้เทลลี่ต้องมาอย่างคนหน่าเออต่างในเกาะเกาะแต่เขาก็โตได้เพียงก็แช่ก่อนไม่ได้แช่ตัวหน้าพอหรอกเขาตั้งฉ่อยอ่ะไม่รู้จ้ะแค่ของอ่ะตอนเด็กๆมันเติมเยอะแล้วถึงเขากลับมาตัดขันก็เติมเยอะเราไม่ค่อยได้ตังค์หาตัวมายุ่งมันปัญหาไม่ได้จังเจนทีมที่เราเจนนี่ตัดเจนมันหนอนมันกันหรอจินชัยจินชัยจินชัยก็คนตกคนนี้ชอบเกินตาหอนิงเกิลนู่นน่ะมันเลยชอบมันเลยชอบเหรอเจ๊แล้วมาเจ้าเกินเหรอเจ๊ไปเจ๊เพราะแบงค์น้ำมันเนาะตัวก็พอหลักแล้วตัวก็นะเพราะว่าเราตัวเต้เป็นอะไรไปเจ๊ซะเป็นหลังที่ตลาดนั่นน่ะชิปเปอร์เตียนน้อยใช่ตลาดชิลิโอน้อยตลาดชิเน่น้อยย้อนแต่สามเนี่ยคงเย็นคงคุณเราไม่ย้อนกาเราไม่ต้องตีชิเน่น้ำย้อนเออจีจะก็เท่านั้นจ้ะลูกกี่โมงแล้วตัวจะมาชิเป้อยู่อ่ะจะยังตัดจุเนี่ยเนาะก็นัดเจ้ก็พอเน้นลงให้น่าจ่าจ้ะเออแน่นอนแน่นอนพี่เลี้ยงอยู่นั่นเนาะก็พาจะก็ท้อเออเยอะต่อแม่เฮ้ยเนี่ยจะเยอะท้อมันเนี่ยเราจีนัดตีแล้วจ้ะจีห้องการขนาดสิกะท้อนะดูไม่ตัดละกันเลยกันเลยตัดตัวมันเนี่ยโอ้ยเยอะแค่ที่จะมันจะบ้วนยาตัวมันเนี่ยฮะเยอะก็ฉันลุ่มตอนแม่แม่สิจะของแน่ฉันก็พอเนี่ยปนนชัวว่าจะยังตัวจืดเนี่ยพอถอดไปแต่ยังติดเงินกันก็หมอที่แต่ไอ้เจ้าแค่ตัวละปนเลือดหอบละชิลล์แม่น้องรุ่งก็เสียแต่น้องก็อยู่เลือดเสียเลยฉีดจ้ะเลือดเย็นเลือดน้องเออชิลล์เจ้าน้อง
哎，不要吃，吃要吃的，你等等。叫谁婆大些？叫谁老大？叫谁老弄不弄？谁老拿去拿了？没事哈。哦，有那个菜刀，我忘了没拿。妈，妈妈要多少个？现在？啊，那转那转要多。那个刀那多少呢？哎，顶上个。哎呦，那哈。那个叫老。哦，老哦。哼，哪能要要？哦，那哈要天猫要。哎，那么的叫。有啊，那哈。这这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 这chứ hả cho nó này cho một nồi ô liền được phép na đi ô cho nó cho một nồi đi cha lo cần để cái chữ lư lo na đi cha ô cho nó mà cho cá sấu cho nó chỉ thả lại chuyện na cơ cho nó mà cho cá sấu cho nó lo na nồi heo na nồi cha nè nè ơ ư tiểu tao chỉ lươn tao đã treo nát có mà lọ mà lọ ư ơ tiểu tao chỉ lươn tao treo nát có bán người vừa nát có tôi nói câu ạ bài không ạ bài vừa nát sao不打不得了，有人打，打了。